awe pa kon mi yale he ya wa ko le pa ti mo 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 ya a kai no hela di no da lo hela ni te pyo si ya yo le elenwe aurora o america no okay awe le na na o to wa ga na no le awe ko pyo ha ne yo le ko pyo ha ye yo ta kre o no le ta kre na we na ola ta kra wi da na phio ma ha ya le wi da ru na te pya wa da cha cha na khet ti le ko me phe yo le ta kra ka ni no phe yo na chi da sa ku da ba ko ta wa no me ye ma ta de yo pa ni ye ma chi ta ni no phe chi do da ke ni wa chi lu ni chi ye ni ne ye le la ja da le ko pya wa le we wa ma me ये मां से जे जिको से जे जिक्वा के छो जे यो हा के छो मि जे ना हम्म चले गुडा ल ल हा के थला ल ताक्रे हा थला ताक्रे ल ल ल ता ले ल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  मे अको ने छे पाते या जाई ना मे ममा ओ ता ले मु ने मु पा ने ता छु ता छा आ मा रे गा ना ta chu ta cha a ma la me ye ni me le we po le ya te le wa la lo ko ni je pa te la ke ti ta na je chu ta chi ke de wa le le me u me ya me che ke de wa le ka ri je sa ni che che le ma a ko le che le na wa me che le la lo le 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 lo le to wo le ta lo ku le le kwa ti we ni kwa ke cha pe ni na me le tue pe bomo kasa kwada momme me pu ta chu da le pe momme bu ne la na pu pe momme ne yao chao mi be ne ye ba do ba the ya la ba le ne ye chou ke ta nya wo ta nya wo du te le sa ja ta nya wo na no kho le ji me te la kho the ba le ma ja wa bi na ka se na na no mo ba mi wa khre bo la ne ja wa khre bo khre bo ba na khre bo le khre bo tu li ja la na ba cha ne je le la le ta la wa ne ye o phe mo me a we bu ne ba te le ba te da ba ke le ku chho la na ba te le ba ke le ku chho la de pe wi sa cha da pu te ke cha da pu le ta le bua wa ne ta le mo ta le ko la ja le mi so de tro ko wa ne a ba che wo te te la ma te te le tro ko wa ne na phe pu a kla ne le je le o la pe le chỉ lấy ra để phe so với lo khi so thì so với lại cho ta nhau gục bay à ta nhau gục bay à mình lấy chết cổ rồi cái vào cổ đấy mình lấy phôi yo cổ lấy phôi yo đấy vậy thì yêu pha mình đã để nó qua để chỉ qua là chỉ cho tao mình sao này mình ô tô mua mà chạy à chỉ cho mà ta cho chỉ bắt tao tô mua áo vào chứ à coi tô mua áo vào này là vậy thì mình tô mua vào qua được ne ke lo de ya ne me cho ke ve ri wa da de ta ke ta ma de bu kwa na de lo ba ba ya de be yo bo de ga ye ve ne be yo bo de ga ne me de ne de wa da ta ba de mo ju wa o wa de me me cha ne i ke si su kwa phi ga ke si su kwa phi ga de ge de kle de me ba mi de mi me ba mi ya ke me ti le ge de ni kwa da na ga de ya che ke de be yo bo de ga de be yo bo de cha ya pa ti看你这老人怕地了吧？看你，喏，这样我讲，但是不要比地方了，老家，现在不要比地方了，老吧？还来一个在一个那边，那我来过一下，我这过夜么？你们现在在过不了的，给老家，这老给老的了，我亲老伯过来个八天呢，我给米闹，我给米闹呢，就这样。But they show what I say, Talia Purkland had me not put never. Name me not put it, that we tag like a journal. Nick Buck or Buck, here you go. Joey, I thought, I was at the Loba. The Loba, I went me not. The Loba me not, I was too poor to go away, Yemily, Jama. Joko, I went to the Ganaka with the North Alaba. Metama, I was already dead one. I see ya. I see you to see what.来在这叫这路特米特嘛？哦，这大道。来在这内把这大车里好着呢。嗯。
就来讲的老的，就五个头上呢，就五个头上大家，前头跑的就九头，我九头的就搞不了，我搞不了，就多了好像，就多了就哈不把干了黑，把干了瓜，把干了，啊，但不打不就不这个啊，就来就不这个花匠的老，木哈里听的，连把皮把拿住了吧，摸的铁罗呢。ที่ครัวเนี่ยว่าก็ได้สุริชาวสุริเมียดูมาที่ครัวเนี่ยก็บอกเลยหรอกคนเนี่ยจะตุยอะไรที่พวกเราเนี่ยมาแล้วจะจ้างเราเมียคนเนี่ยยืนมีหน้าเป็นเนี่ยคือจะด่าเราเนี่ยหลอนนะไม่อยากให้จะทุกสิ่งอย่างต่างๆจะมีว่าแล้วจะทำบุญจะไม่ต้องนอนมีว่าจะทำไม่ได้เราจะไม่เสียไม่ว่าจะปลิวได้หรอแต่เรื่องแต่เจ้าไม่ได้เนี่ยแต่ที่เราเราจะตุยใจไม่ได้แต่ไม่ได้ออกตอนที่สุดท้ายที่ไม่เจอที่ไม่เจอตัวก็ตัวเล่นเลยด้วยก็บ้านไม่เจอตั้งตัวเล่นเลยแต่ที่สุดออกสุดท้ายปะเชียวจะมีชาวอุตส่าห์เลือกหมู่อาตอนชาวอุตส่าห์ไม่ชาวเรียกว่าชาวมีเนาะอ๋อจะน่าตั้งตัวเลือกปฏิวัติได้แต่เลือกชาวอุตส่าห์เลือกไว้หมู่อาตอนเลือกตั้งก็ปล่อยแล้วยังมาแต่ตั้งขี้เราจุ้ยเราอ๋อแต่เรื่องนี้มีเจ้าตอนนี้แต่ก็บอกมอลากบอกในวันนี้มึงจะเลวร้ายวันเนาะแต่เรื่องพี่เราช่วยน้ำมันนับไปเลยมึงบอกว่าเนี่ยแต่พี่เราจบพี่เราเลยบอกแล้วเรามึงว่าไม่ที่ยังเนี่ยว่าจะจบแต่จะพ่อหรือเปล่ากันเนี่ยป้าจะพ่อแม่สายเนี่ยจะสาวเราเรื่องหรือเปล่าจะพ่อแล้วสายจะพ่อแล้วแม่ตาอ๋อช่วงนี้ก็ได้แม่พี่เหมือนเราก็สิ้นใจสิ้นใจจะเลวร้ายจะสาวเราบ้างนะช่วงนี้ไม่ที่ที่ยังเนี่ยดูจะดูอะไรก็ได้ที่เกิดมาจากจันทร์ดาวจะท่อเล็กๆมันคนจะมาเนี่ยว่าดีเนี่ยจะป่วยเราจะเจ้าสีเนี่ยดีต่อจะเห็นที่เกออะไรก็บ้าสิจะปั่นเราว่าดีไปเนี่ยไม่ใช่ที่ยังนึกจะป่วยเราสีใจตาจะใจตาจะฉีกเอาตาจะปั่นเลยว่าดีไปพอคนเนี่ยจะไม่ให้คนดีต่อก็บ้าเนี่ยไม่ใช่ที่ยังนึกจะหาเรื่องว่าจะจีบเราไปจีแล้วไปยกล้อขึ้นกล้อไปยกล้อขึ้นกล้อมันจะตัวยันน้อยเล็กๆเดี๋ยวเส้นทางกี่พลอยจะกี่เรื่องมีสูงจิตาอินไม่กินเนี่ยไม่ที่จะกอดันเจ้าเลยจะหากี่เรื่องแต่ไม่ได้จะมากินลูกยาเต็มก็จะเนี่ยเออเดี๋ยวเดี๋ยวจะจริงหรอจิตัวเรื่องมีสูงตัวเรื่องมีสูงเราเลยก็ชอบใจใจเรื่องหากี่พลอยเราปุ๊บจิตาหากี่เรื่องไม่ยอมพูดเลยแต่มาจานี่เราหากี่จิตกันละจิตากี่เทวะที่เออเราแต่ดาวเดียวเราแต่หน้าเปิดวันนี้เนี่ยหน้าเปิดวันที่ก่อนไม่เนี่ยดาวก็จะหนึ่งร้อนเนี่ยเราเสียแล้วเลยเปลี่ยนไว้กูเลยเปลี่ยนไปเยอะสิเลยเปลี่ยนไว้ดาวมันร้อนวิ่งรอดเทือกร้อนเดือดร้อนคลีบบนไม่เหลือแล้วเหลือตื่นไปแต่เราเป็นจอดเราจะเล่นได้เพียงแต่ไหนได้เรื่องเราดาวเลยตีดูจะตีดูบาสละบ้าช้ามาแล้วจำได้เลยตั้งนอตั้งนอไม่ละโอ้เจ้าเนี่ยเลยจะตัดเคลื่อนจะเคลื่อนที่เสียหรือเปล่าไม่อยากรู้เมื่อปะกระชอกเจ้ากันเนี่ยเลี้ยวฤทธิ์ข้อที่ว่าข้อที่เว้ยมาจะว่าบุตรบัตรตาบุตรบ้ามาจะว่าฮักเกลือบุบล้อเพื่อไปเลยตาขันเนี่ยมันจะจี้กันเลยที่บุเนี่ยจะจี้เลยที่บุจี้บ้าวันเดียบ้าวันล้อบ้าวันล้อป้าเราเลี้ยวเสียเลยบุเนี่ยเลี้ยวคลิปมั้งทีเลี้ยวคลิปล้อเราปากกินล้อก็ตื่นขึ้นละปากกินล้อก็ตื่นขึ้นล้อไม่เลยอยากที่จะไม่ได้ทำอะไรเลยแต่สาวต้องมาเลยแต่สาธารณมาเลยเจ้าเราตาวิตาเกลันนะเลือดจานี่นะเลือดอันนี้เป็นยังไงแกบอกเครียดเครียดเราไปเครียดเลือดจะน่าจะเลือดนอกใช่กันเนี่ยว่าเครียดใหญ่อ่ะคนเดี๋ยวเราจะมาจะเกิดที่เรื่องมาแต่เจ้าไม่มีจานจะมีเนาะจะมีเนาะเราเลือดจะเจ้าเราแต่เจ้าอุทธรณ์เจ้าต้องปลักเลยไปให้กว่าอย่างอ๋อไม่ได้ที่ยานี่เลยตามงานอย่างนี้ตักเลยอย่างนี้เมื่อที่เที่ยงเลยมาแล้วว่าปะหาคือกบตราปะหาคือกบนั่นเลยเรื่องคนหนึ่งก่อนที่จะหนึ่งอยู่ไปอยู่ตลอดเลยก่อนเนี่ยแต่ละผู้นี่กิตราเลยมาแล้วแต่ละผู้นี่กิตราเลยนี่กิตราลีเนาะนี่กิตราลีนี่ล้อเนี่ยตราคนนี้ใช่ยังไงมาเนาะท่านนี่ทราบอย่างว่าอย่างท่านนี่มีหน้าเปื่อท่าท่านหน้าเปื่อท่ามีนอกตาทีเลียทีเลียวัวใจอะมอมง่าสิมีเนี่ยอยู่มะล่ะหัวใจอ่ะหัวใจอ่ะจ้ะ
ยาวอยู่เตียวยูเมะอยู่จังเลยอือฮึแล้วแต่สังยายายๆเนี่ยตันนอกตาทีซีมาน่ะสมิงเนี่ยอยู่มะล่ะอยู่มั้ยอยู่จ้ะมันมันเลิกชอบจักปาลูอ่ะดีกว่าส่งยาเว้ยกูเปียวดิเปียวเว้ยขึ้นมั้ยเด้เว้ยเดี๋ยวไปตระหนักอย่างนี้นี่ยาวจะจักอ๋อยีเนาะเสียสมิงน่ะเมียบิโลเลยจ้ะว่าจะขึ้นเมียเว้ยขึ้นเมียเว้ยจะเอาปูใจอ่ะบ่อยจ้ะยายမင်းတိညာနေတယ်မပါပါဗျာအဝဲဘောရနေချင်းနေကတော့ကနေငွေတက်ချကေတော့ပြပါခင်ရောနော်ဟောတက်ချောင်းနဲ့ဟာတော့ဝင်ဟာတော့ဝင်လीချကေတော့ပြပါခင်ရောနော်အဝဲဘောလည်းတက်ကြလိုက်မင်းဘောလည်းတက်ကြတော့တဲ့ပါအတမ်းမင်းတဲ့ပါပုံတော့ပါသာလူသားကလေးဟုတ်တယ်မင်းဟာโอเคဟိုခေါနေတော့ကဲအခေါနေနဗလာကလေးကဲနဗလာဝေလက်ခိတတော်တော့ဘုံကနေနေချောချခွာခရီးနေဂျမေတဲလို့ဝေလူမော်နော်ဟောတကယ်ချိုက်ချခရီးနေအဝဲနမနမဘူဝါဒလည်းပကညောတပ်ဆလူလောလေဘညောတပ်ဆခါလေမေတဲလေမာဝဖဲဝါစာကကောနရီလေပမောင်ချတဲ့ကြေဝတ်တမေဘုတ်တဲ့ဘုတ်တောဘုနော်မေဖဲဂျမတ်တဲ့ဘုတ်တောဘုနေကောလူရတရပပကဝဲတူတာကလိုခိမလောတာနော်ဟွန်းဂျင်းနေဝဲတချူတချာဟောကလိုပါကလိုပါနေအဝဲဖာချာညာတစီပါနော်ဘာရနေပမေတေတကတော့လည်းမင်းကစားရတာချို့ပဲနော်အာမင်းတမင်းကကြရတာချို့ပဲပါလေကော်ဟူးပဲလေမင်းတဲ့နော်အာတက်လိုက်ရရင်ねဘာရနေဘာပေါ့ခွေသားကလည်းချို့ဖွဲ့တယ်ချို့သူ့လည်းချို့သာနာတယ်တော့ဘာကလည်းသူ့သာတို့ဝင်မနော်ဘာကလည်းပွေနေတက်ချော့တယ်အာနဲ့အာနဲ့တက်တယ်ခရတော့လေတက်တယ်လေသူ့ဖာဝီကျိုးအိုးအမေတို့လားမဟာတက်တယ်သူ့ဖာဝီကျိုးအမေတို့လားမမေတို့လားဘယ်နေအဲခေါ်နေနော်ပဲပဲလေတော်ဒီနေဘာတချို့သားချာပဲပဲလေပဲမတင်ညာဝဲလာဖွင့်လို့ကိုထောက်တချာဖြစ်တယ်ပါလဲဝင်နေပြီဘုခလာပါလဲဝင်နေပွားမဲလပွေဘုလူအင်းမဲမဲလကဖူလူတင်ပါပါနော်မဲမဲလပွေဘုလဲဝဲလာအော်ဒါခွင့်လည်းကင်းထောက်နဲ့ထောက်တချာကြီးတော့နဗလာကြီးနဗလာနဗလာကြီးဝိတော့ချောချောခွာเพจบล็อกเลยนะเป็นไม่ได้เพจเนี่ยสื่อนี่ตาจะโพยเนี่ยโอ้เลื่อยกันอ๋อนี่บอกว่าโพยนี่นะโอเคนี่บอกว่าโพยนี่พูดอะไรคือเอาไว้เนาะแล้วก็ไปอยู่วิดานแห่งเนี่ยแล้วจะเข้าอะไรดียุ่งแล้วก็ไปอยู่วันนี้เนาะเพจโพยเนี่ยโอ้เพจขี้กับเสือกับไปก็ไปอยู่วันนี้ขี้กับเสือกับเลื่อยไงวิมาเชื่อใจเลยว่าบักก็บักแค่ได้กว่าบักก็บักแค่ได้กว่าแต่พลัดเลยนะเจ้าชูเนี่ยก็ได้ชูกลัวเลยคิดเพื่อนเพื่อนเนี่ยเบกลัวใหญ่ชูเนี่ยพลัดหรอมอชูเพื่อนเพื่อนเนี่ยว่าหมอกชูเนี่ยพลัดหรอมอหรือเพื่อนเพื่อนเนี่ยออกจากข้างกระเตื้อแล้วเนี่ยเป็นกระเตื้อนึกว่าแค่ละแค่เฉยๆนี่แหละเด็กกว่าเนี่ยมันเล่นเด็กกว่าด้วยเพื่อนนี่เพื่อนนี่ไปเจอตากับตัวรู้เนาะแต่เลยพาวตาดีต่อเจ็บเลยนะเพราะว่าแบบมันยาวเลยยาวไปไม่ได้พาวตาเราเจอเนี่ยเลี้ยงแต่จะจ้างเราเจอเนี่ยไปจะช่วยโม่ปาเจ้าแต่น้องมีปะไปเลี้ยงเพื่อนละไปเลี้ยงเพื่อนสาวไปเลี้ยงเพื่อนนี่ไปตัดดัวละไปดัวแล้วพ่อไปเลี้ยงกินอยู่ละไม่แต่ไม่รู้ว่าตาปาทุกปาตาอยากช่วยเพื่อนนี่ช่วยน้องไปแกเฮลก็เคลียร์จะช่วยมั้ยวะเฮลก็เชื่อเนี่ยไม่ได้จะเจอจะเจอหนาเนาะกว่าเชิญเนี่ยจะชั่วโมงเลยไปแค่ไหนเนาะกว่าเชิญไม่กี่กว่าเคลมไม่กี่จะชั่วโมงป่ะชั่วโมงเนาะจะชั่วอืมอ่ะคนเดี๋ยวเว้ยนกละเด็กกูก็เนี่ยนลั่วซะสมุจักหรออย่าชั่วลุเด็กกูเนี่ยคราวนี้เนี่ยมันมาแต่ตักตัวเล็กๆเนาะเออยินลั่วตาสมุอยู่นี่ยินลั่วตาแล้วก็สายว่าเฮ้ยเราเนี่ยตักตาบาเฮียตาหน้าเปิดจะเสียไปซิเนาะฮะประเดี๋ยวนี่ไปเอาก็จะอย่างเลยมวยมันเลยดมจุกดูแต่เล่าแต่ไม่ใช่ป่ะเชื่อแต่เล่าแต่ไม่ใช่ป่ะแล้วเว้ยตามาคุกเรื่องอะไรมาเลยตัดสินตาบ้าขนาดไหนเย็นนี่แล้วจะหายเพื่อจะมาได้ใครเนี่ยจะมาอยู่ประชาวัยเนาะแต่ว่าขาดเลยสายไว้กูป่ะจะมาแล้วจะกระจ้าจะทอแล้วจะกระจ้าจะเลี้ยงอ๋อแกเว้ยตั้งเนี่ยแกเว้ยบีดอกระเสียบีดอแกแต่ว่าขาดก็ละว่าวะแต่ว่าขาดก็ละว่าအခုလည်းနမကစီဘေရောစခိဝတ်ကျနေနေအဲ့ဒါကစားရဟိတာနော်အဝဲနေလည်းရမတဲ့တော့လို့လည်းနေအခုလည်းပွားတကားနေနေတတ်ချောလာလို့တတ်ချောမနေမနေကစီညာဝတ်နေနမရလာခေါ်ရင်ဒီတော့ကျဲလာမကောနော်တယ်ရရနေပါတယ်ခေါ်ရင်ပါတာပါတာတဲ့ရောပါလား
တက်လို့ဝင်ရောင်းပေါ့တူတာမဲမဲဟာစရမေဘောမှာနာကောစားစင်ညာတာမဲလေစားပြေစားပါတော့မဲရေတိုက်လူကျေတရလေးပါကညာသမီးပါတော့မဲရေတရလေးကစိုက်ပါအော်အခုဒီကစိုက်ရောဖြစ်လာရတက်ကူတာဖာကျောပါကျောတော်ပါတော်တော့အဟဟာကိုနေဒူးဘယ်လိုရေကောမဲကန်ချပါလာရုပ်ပွေဥသားကြီးအော်လလနမလနကဲကစီဒရာဘေတော်စီဒရာခနဲ့နေအဝဲပါချာရမီဟဲလောနမယာကြီးနဲ့နက်စိညာတချတချာကောနေပါချာရမီဟဲလေချောလေခရစ်ချစ်တဲ့ရလဲနော်ဟမ်ဘိုးမေတမီကတူပါတကားကတကားကြီးနော်မဲခေါ်ရင်းနေတယ်လို့ပါကညာရီနော်မဲတမီပါကညာလင်းညာမဲတမီလားပါကညာအခဲဤမဲမဲပါကညာလင်းညာနေမန္တောလည်းလွတ်ကလေးလွတ်နော်အဟမ်ကလေးဝတာတပပါခါလေခါနော်တပပါခါလေခါတော့နော်အဟမ်ရည်ရည်မဲပတ်တမာလေးကျတဲ့တဲ့မဲမဲကြီးကြာတမာလေးနော်ဟဲချော်ဖီချူတကြီးခေါ်လေဖီချူအော်ဖာလေချူသွေးထော်ချူရနော်ဖော်ချူဆွေးခေါ်လေပါအူပါလောပါမာလေတန်နေအော်တပါခါလေးတမာပါနော်အော်နင်းသိညာပါကျတဲ့သိညာပါကျတဲ့ကလောပါကျတဲ့လပတ်ပါကျစိတ်တွေစားပါရတာတော့နေပါမချာလေးတော့ဆက်ရဟေးရတော်တလပတ်တော်တော်ကြမာနေတော့နော်မချာလေးကျတဲ့ကလေးကတိကျေလေလေကာလေကာလေကာလောမဲဖော်လို့ကြည့်စုကြည့်ကြတယ်ဖြစ်ကောင်းနေနဘမတလေနော်မဲမန်လူလာခဲတာပါဟင်းနော်မဲလူလာခဲကြဟင်းမဲဟဲအာနော်ဖြင်းရတော့ခေါင်းအော်မဲဘယ်နိုင်မဲနလောဟဲအာနော်အဝဲနဲ့နမကတိသွားနေလဲယူဖို့နော်လေယူဖို့လားအော်အဖဲနဲ့နလူရတာသဘုံဖဲနော်နင်းကလို့စပိုးစပိုးတော့တွေ့ရနော်တော့ပါပါကစဉ်းညာတယ်လည်းနမေဘေတော်စရတယ်ဆက်တော့ဝင်နေတယ်တော်တော်နဲ့ဒီဆောင်ကျဲတာနေပါတော့ဂျေမင်းဟာစတိတ်တပိဂျေမင်းနေပါရောင်းစစ်ညာရပါသူတို့ကတော့စတိတ်တပိနေဘာလားပါတီရပါတယ်ဘာလို့တကားမှန်မှန်မှန်အချကားတက်တော့မှန်မှန်တကားတကားနေဘာလို့လဲစဉ်းညာလीမှန်အကြတော့လည်းနမအဝဲနဘောပါညောင်းလည်းညောင်းနေနေအဝဲဘာဟိမဘူးမှာတော့နာမောကြတော့အဲမေမေတနီနေနမေဘောပါညောင်းတာချင်းနေကနေဆရာလည်းကတော့ပြည့်ပုဂ္ဂတိတိသေပါကျနာမနော်တလေရတမျိုးတို့ကျနာပြန်လေလင်းရနေတလေပြမေတ္တမလာရတပပုဂ္ဂတိမလာအိုဖလာလည်းကျတော့ကစားရဟိနာတသိတပါနေနေနဲ့နပါခွေးလာတဲ့နသိပါခွေးလာတဲ့ဗလာသိညာပါခွေးလာကြတယ်တမိချပါတယ်လို့နော်အာမင်ယဟာတော့လေကောက်ကြာကောင်းတမိချလည်းခေါ်ပါလေယဟာတော့ကာအော်ဘာခါဒီတကောတာခဏပလေနော်ကျဘာဟာကောတယ်ပါဝိနေချက်ပါဝိနေချက်ပေါ့ကျွန်မဟိနေဘောလဲနော်ဟင်းဟင်းရာရင်သမီးချက်ကျွန်မဘူးခေးကလောကျွန်မမီဘက်ကလောကျွန်မပေဖို့ကလောမြရနော်ဘာချနေလေချက်သပ်ဘူးလို့မောမင်းစတန်အေပါညာလူနေကျွန်တော်နေဘာတော့ပါမဘူးခေးကလောမတကလောနေဒီမျိုးနော်ရတဲ့ကျွန်မကစီလောဘာချနေဟာပေါ်ကြီးနေကားလဲချက်ထူတော့ဟင်းဟင်းဟာခေးချက်ထူတော့တာအော်တာအော်ချင်းတော့ဘယ်လိုဒီတော့ကြောက်အောင်လေနော်ဘာချနေဘာငါတော့ကြာဘူးခေးကြီးပဲကတော့တတိမေမေခူးချီခူးချီမဲမေမေတနေလူချီလူချီတော့မဲရေတတ်တယ်တနေကြချာမီအားနဲ့ကြီးတော့အာဟုတ်ကြချာမီနေ့ကြီးကလူအချကားတော့တနေတပေါ့ဟင်းအဲ့ဒီတမေတကားပါတော့ဒဗလပေါ့နေခေးကဒဗလပေါ့နေဆော်ကမဲပါဟုတ်ပြန်ဟုတ်အခုနေတော့ဒီလိုချဟာချတော့တိောက်မျိုးတွေလို့နေဂျပန်မှာနေတော့လည်းဘာချစ်တာအလောက်လေနော်မဲမေတ္တာလောက်ပဲလို့ရှိရင်ဒီပါလည်းမင်းတို့ကဒီချစ်သီးရတယ်မဲပဲမဲပဲဟုတ်အခုနေဘွားချတကားကနေခေးရတယ်ခေါ်ဒီပတဲတော့တော့ဒီပါစင်းရနော်အတော့မြေကြီးတပွားမြေကြီးမဲဒီဖော့ဘွားတကားကြီးနေနိုင်ပကတိညာတိနိုင်နလဝါခဲလီဟာခေါ်ဒီချစ်ချာနာနေတဲ့ရမတော်လိတွေဟာဟာမဲဘွားချတသိညာလိဟာဟာနေတော်နေပါတချိုင်းပွနီလိလေဟာဟာအနေပွနီပွနီနေနေကြတဲ့ညာလိစင်ရတဲ့စင်ရတဲ့ကတော့မတဲ့ချစ်စင်ရတဲ့နေလို့ဟာရေ။အော်โอเค။မချလည်းဟဲပွဲနေတဲ့စင်ရောနဲ့ချစ်ချာနာမချတဲ့ရမဲတော့။အာဟာ။နေတဲ့ရမဲတော့ရှိလာလားသတိစစ်ပါ။မဲမဲမဲ။တမေရ။မဲ။အဲ့ဒီနေနိုင်နေချစ်စင်ရတဲ့နေလို့ဟာရေတော့။ပွဲနေလေတဲ့ရမဲတော့။အာဟာ။ဘောတဲ့ရင်းနေ။ရင်းနေโอเค။ဖားရေ။ရင်းနေဒီတဲ့ရတော့တလေတင်းနေတော့နေမဲတော့မော်ပါတော့။မဲပါမဲပါနမေပေါ်ရည်နေနေဘောတရည်မနေကဗလာဒဗလာပါတမေရဟာအဲဘာချန်ဒီခေါ်တိကတင်းနာလို့လို့တီလောက်ဟာတမေလို့ချမချလာပါတမေလို့နမချရပါဘာချတကားတကားလို့
你咋就得把那屋里去黑大的黑的就不能一毛？哎，等没去黑的那些屋里就黑黑吧？啊哈，等没呀？嗯哼，啊过年就去，看那等你呢，得包，一年呢一包，明天嘛就要 party， 给谁呀？给呀？啊哈，哦对呀。啊我这也带着了。带着 party 哟，没拉你巴黎。哦，没。没拉你巴黎的路过来没有啊？马车到了关路我喊你呢，哦，奇妙啊！对面怎么又完了？啊哈！在那老呢，还在那老在那老呢，哦，啊哈！没啊，在那老呢，还吃呢亚丁呢，哦，哦，哦，对呢。这是去哪？没管呢，陪看呢，啥？啥了跑去呀？啊？啥跑出去呀？啥跑出？那不得了呢，陪路啊，陪看呢，不得了陪我的呢，啥我呢陪老呢？哦，马肉它把手把它，马肉它把手把它，这样的话，马肉诶，本本在，所以说辣椒里面，这个马啥味的，本本点上它个得了了，这是这样的呢。没，马肉的皮肤皮得开了。哦，马肉啥？马肉皮肤开了。我跟你老贵老多，老贵老多呢，啥都不来吧？你呢 ？OK， 我跟你，那包把人家这个呢，那等你呢，你们包把人家留下一个的。老家去去吃的，你来得来呀？嗯，搞六条路不过来带我走喏。哦，过来带我走。是我都骗你，就没米把开上。没。没米把在烧的，哎，你搞的你知道吗？哦。OK， 马上那个了，快不嘞？都没搞他们啊，快点！那个苏州这个大城市，快点得讲完喏。啊，快点！了，阿伟，伊那户，了那个克西德拉，了别着的呢，快点！快了哇，克西德拉还散呢，去呀！我呢，搞了哇，可是伊拉拍白克了喏。嗯。可是搞了哇，可是伊拉木呢拍白克了呢。买吃了，买了就带了哇，木不干么？没。买了带了木把的，把的我这样就这样哇。没。就带的，我还三百块钱嘞。嗯哼。我第一的呀。嗯哼。伢子还没报警的嘞，买才三块钱。没。要一得罪人家就得了哇。嗯哼。要大就买大，有大刀了。嗯哼。没啊，啊为了大我给个地址了啊。没。给个要不报的没得。黑呀，木三百呀，木三百嘞，要人家有点照顾，就得不跑的。没跑过就跑过嘛，就在胡同门口那里路啊，还没。嗯。马家我，每天马家我水库水去，不得要表我的姐的呢。啊，老乔的姐，我老马了。啊。我还过了这个这个了。过了完了。过了我都那没去下来了，马家里头找老大妈了。黑了就饿着。没就跑了，那就跑了呗。是去年的时候了，没有的。哦，那跑快几岁了？几年了？几岁了？啊，过年哦，跑的有的。那个，这样就完了。那干嘛？这个这个不是你是带我去吧？哦，那根本都喂不了的，阿伟。嗯。我在天涯谁看见我在？没看过就。来。可能就没带大别的钱了。啊。叫把油膏，搞把喇叭。没。还下个地。没。喏。没。还吃个地呢？喂，什么水呀？我叫人地呀。啊什么水呀？这样的，样的，我地呀，也就我们好大部分就挂了过。啊。来到我一步呢。啊。还到一步呢，我这样三个水，喏。嗯哼。这么皮包我这，这么都包我这，路线也行我这，路把也把我这了。哦。讲你嘛。嗯哼。讲完了嘞，没得啥问题了嘞。这个胖这个地，没，这个胖这个地的前面那边啊，已经是，好的，别头呢，别一直头这个地吧，看到，嗯哼，就在婆罗门菩萨就胖的就那样一家，嗯，我在这里那拍地胖完地的呀，你胖完谁个？就胖完谁不？就胖完谁了？在婆罗门那边那路外，那路外还拍一里呀，啊，拍一拍地，满满了哇，对呀，哦，满了满了哇，搁毛巴家嘞，满了满了的，拍一里，嗯哼。我在上海查到有的空了，没的，真的记录啊！啊，过年在前面我就找个嘛，熬完地的。嗯哼。啊，这样讲呢？哦，过年，可是要很难吧？看到大呢，最后我舍得开呢呢。那去呢呢？啊，我那接了大家来回来，那啥乌了，那天那搞起来那把地。在我家嘞，喏，没钱呢。我的我的衣服好好呢，你不破不离。嗯不过你做客时，不过你开布呢，不没得咋不破套旧的。没完。怎么样？
ปพอยไอ้ดอกเลยตะกุปากุซิใช่มั้ยอ่ะตะเมตะเราไอ้ดอกเลยเก็บเลยเก็บพ่นเลยที่ก่อเดี๋ยวปากเลยก่ออือใช่มั้ยอ่ะไอ้ดอกเลยเว้ยก็ว่าว่าสิกสีซอป้าดอกอือฮึแล้วก็คือเสกเว้ยใช่มั้ยอ่ะอะคนนี้จะเฮือกแล้วก็เมลกาเว้ยนี่ตันปิญโญตัดต่อป่าอ๋อตัดสู้สาอุ่นเนี่ยเว้ยนี่หรอแม่อ่าคนเนี่ยให้ตื่นแล้วก็แม่เลยครับแต่ว่าขัดกระซี่ไว้ในนี้ในชั่วโมงมากันย่อเลยไม่มีอะไรในตียาเราเลยตบล้อนี่ในกะกินแล้วก็ก็ไปย่อเลยในกะม้ากี่ก็กระซี่ตระเบดอตระไว้เดียวจิ้มเตี้ยแต่ก็ตัวเลยช่วงชั่วโมงจะตีที่เนาะแม่แต่ใครในกระซี่ย่อป่าอุบุยอะไรจะก็บ้าคือแต่บุตรบ้าอ๋อจะก็บ้าคือแต่ช่วงแม่เนาะอาแค่เนี่ยน้ำมาตาคือตัวเนี่ยเนาะอย่าใครจะตาคือเนี่ยตัวเจ้าอ๋อจะตัวพ่อเจตมาเนาะมาชายใหญ่นี่ดีใจเต็มหน้าหรอกตัดชั่วเลยแม่อะทูเนาะอ่าฮะก้องจีเมย์ล่ะอะทูก้องจีเมย์ล่ะแล้วแพ้นูแพ้ก็เนาะแพ้อยู่ก็บูเด็กก็ค่านี่นมานะกูสายบลาบว่าเนาะกะสายให้น่ะตัดติตับกันนี่มาครบชิวนี่ลวนซันมูลตะไว้นี่เนาะปาปาแกน่ะจิเด้อเลตากิไว้นี่นี่แค่นี้แค่นี้เนี่ยแต่เปลือบอะไรก็ใส่อยู่อ่ะอัตแอบอ่ะนั่นแต่ชั่วโมงแล้วตาไว้ก็ใส่อยู่เฮียเนาะยังบ้านเลยตัวเองคือเราตัดทิ้งก็พาเราแค่เนี่ยตัวอ่ะเนาะข้อนี้ข้อนี้จะได้เจอข้อนี้ข้อนี้จะบ้านเตี้ยเปลี่ยนเนาะแม่ดีสุดกว่าอุตส่าห์เจอข้อนี้จะเตี้ยเราเปลี่ยนเนาะแม่เอาไว้จ่าวันยอดดีต่อเจ้าหน้าที่เนี่ยใจอยากให้เนาะแม่สาวได้สาวก็มาใส่อยู่ตัดทิ้งมาตามมาทุกรอบอ๋อเนาะแม่สากบะคูจีสากบะเนื้อตาพูตามาอะคนลูกไส้หัวก็ตามาตะคือว่ะอย่านี่จะกันเอาจะกันนะจะสาวอู้ดอกหรอจีอ๋อตะลึกปากกันย้อนตะไหลือว่าพลือว่ามาเนาะคูจีคือกลัวสิกิจะลึกไส้หัวตาพี่ตามาเอามาตะคือว่ะกันดิขอดิเตตะกะโดมีกว่าตะกะคนหลบปอดปอดแต่ว่าอย่าดูปอดตะลึกตะคือว่ากลัวคือว่าจีหรือว่าพลือว่ามาลึกไส้หัวตาพี่ตามาน้อมาตะคือว่ะดิไม่มีเจตอะไรตะกันเนี่ยดิเอาเนี่ยก็มาดูมาอ๋อใช่ไหมเนี่ยแม่ๆๆบ้าชายาบ้านี่ไม่เจอเลยเนี่ยเนาะยะหาบ้าชายิทุ่งเนี่ยป่าเลยจ้ะเว้ยอ๋อมึงมึงขอทีนี่นี่ดีต่อจะที่ชอบบ้านอยู่กับสิเนาะบ้าชายเนี่ยนึกกับบ้าบ้าอยู่กับมึงเหมือนน้องๆรอที่รอเช่แล้วนั่นดีออกว่าสิเดี๋ยวเนี่ยบ้าทุกผ้าวันนี้เป็นยังไงแต่ก็นี่อุปกรณ์เลยที่รอบากตีกับบ้าทุกผ้าที่ตู้นอนรอบอ๋อตู้นอนรอบน้องรอไอ้ยะมาเสียปารกันเนี่ยแห่เนี่ยจะควักบลาติเนี่ยล่ะไปตับทอดๆเอาดิเจ็บบ่ดิหมอเดี๋ยวจะมีเตนะก่อนดีต่อจะเตนะเลยแล้วออกสิปารากับลาทุพาดิตลุจิตทุพาเนาะล่ะควักละตบลาละดอบาละควักละตบลาดิไปไม่เจอดิต่อจะเตนะล่ะเนาะอ๋อในในโลวาแห่อือบ่ชะนี่แห่ปงซะจ้ะแห่อือแห่อาชีนี่ดีต่อจะเตนะมก่อนเนาะอือตะนันนี่แห่ตะนันตะบลาอ๋อตลาดเราตลาดเฮเซนียาดิแม่ๆเออวันตะมุติญาล่ะนะโอ้โอเคแม่ๆเนาะแค่นี้แค่นี้นะแกปาคริโปนะเลือกตาตะมุดันมาตะปะสบสนะแค่นี้นะตะติญากะซะยอตะเอลอติละซะดิบานะเมคันกะซะยอตะคอริบติญาลันจ์อ่ากะซะยอตะติญาเลโกลีนะติญาเลโกลีบ่ชะคอรินี่ดิซอยเตนะอ่าเยพาลิซอซิโยเลตุกอดาเดกวอกเนาะแม่รีซอสที่จะไม่เจอเลยจะผ่าวาเวลุยวาเยวาคุณอ๋อผ่าที่จะว่าผ่าปูวะตัวนี้ผ่าปูที่ไม่เจ็บมาเวลาเนาะเออผ่าที่จะแก้ว่าคิดว่าจะแก้ว่าผ่าซอสเออเลยตาจันนี่อ่าบ้าชาอันโตอยู่ดูเป็นไม่เจ็บตัวเลยเนาะผ่าดูผ่าจะจบทีบ้าอาจารย์ตะเกียร์เราเนาะสาตาเอาบ้าเลยตาจันนี่เลยตาจันผ่าไม่สาดิสัญญาลูกผ่าใช่ไหมนะเออเลือกกระจอที่ตาวันนี้ไปจันนี่ตะเกียร์เราดูซอบอตบองเดี๋ยวตบองหรอโอเคเมลคีบอดี้ดอกไม้แล้วก็นี่เอานี่นะพาราซีนั้นทบายาวะซะเนี่ยนะเปลือกอ่ะเลยยะตาตมุมิฮาโลฮอกคลินิกเลเวลเลยคลินิกซะอย่างโนโนเนี่ยอวดเมตาจนนี่ดูเจอเนี่ยเลยคนหลบต้นหลบหลออ๋อตัวโอ้ดูอ่ะแกเราบอกไปพูดบายาหรอบายาคลินิกซะอันนี้ซะซีเอาดอนะสิญญากิเลยค่ายนี่ยะตาตมุมิฮาโลยิเลเลยมุคบอมหรอยะบาคาดกะซะอย่างหรอกษัตริย์ว่ากษัตริย์คริสต์ซอบิตัดได้บาละเนี่ยนะตุบะฉึกตอบไปแล้วติอันนี้ไปแล้วนี่ผ่าอยู่แล้วเออบ่เตซะก็ตัวโดเนาะตะโดบาตะยองลูกก็ตะเนาะแม่มาจาชิสิไปกั่วเมือนไก่นี่ล่ะไอ้ดิตาชิอู้ดิตาบาอู้ดิตาโอ้ตะพลุไปไปกั่วเมือนกะบ่เนาะแม่ๆๆมาจาบาอู้ดิตาเนี่ยไปไม่เตซะเลยทูซานเนี่ยยังทูซายเนี่ยยังอู้ดิตาเนี่ยยังอู้ดิตาเพ
six to five to limit it. Man, with it, who's that? I don't know, but I can feel it. But honey, yeah, you can not get that around in it, but I know who's that. Then I put no, Jim made the food that, or the beer that you need. Jim not put Lilla, the tram that hit it, call me the other, tell us around you. These are the things I tell our men, huh? Little. Little, that was all you do that meant, eh? Not that new logger, a few times, I think, like a boo. The yard casting yarn in there. The saver dissolved the face, the barber dissolved much of a bugger. Oh, I kind of in a blue, a little bit of you are poor. Yeah, I kind of just part of that yarn. I just saw the blue, a little study about what you do. A kaya. Cordially, merely study about all the. จะสิญญาณแล้วโอ้ละบ่เนาะบ่มันละกะสักคือทุติยะแล้วทุติยะโลโอ้โลเสร็จสอบกันตะบะแค่ละกะสิเลยเออเลยจ้ะวันนี้นี่กะตะสุมิสามือตะสุคือตะคือน่ะตุบะแล้วยิเมมอมอเว้ยนี่ละฮอกคนนี่มึงก็ตะพัดติวะเนี่ยโพละบะซาละนอกซาละบาเนี่ยมันตะโพละกะซาละโพละก็คนนี้เยอะดอเตนนี่ละคิงเตนนี่เนี่ยเออเนี่ยดอเตเปียปัวสุกินากีตาปัวคริโพละมีคริโพหมดเนาะ แต่สิ่งนี้ต้องยึดข้อเกี่ยวกับมิสซิสต์มุกเลเวลแต่สิ่งนี้มาทำนี่เนี่ยเด็กจะเกี่ยวกันเลยนั่นเลยครอบครัวกันนะสาวยาชิมเลยมันเนี่ยที่กิตาเมตตาต่อในสิ่งนี้กิตาเขาเกี่ยวกับโลกที่เราใส่เนี่ยเด็กจะเกี่ยวกันเลยดีข้อที่สองแต่ว่าช่วงเวลาจะทำบุญเนาะไม่ได้ต่อเชื่อถือไปก่อนเมื่อก่อนไม่ได้ต่อเนี่ยเนี่ยเลยอย่างเนี่ยเจ้าเลยอย่างเรื่องเช่นนั้นเราก็เนาะไม่เช่นนั้นเราก็อุ้งข้อเราจะเรื่องนี้เช่นนี้ จะไม่เจ้าเลยจะมุดเจ้าจะมุดเลยจะมุดมาแต่เนาะบ้านชายอยากเจ้าไปแต่ลูกคนนี้ดีสุดเจ้าเนาะที่เลือกตาคนตะกี้โลจะเจ้าตัวนี้จะเจ้าตัวเจ้าบ้าวันนี้บ้านชายตาโกยอยากจะที่อยากเลยแต่ลูกบ้าฮอกายเนี่ยจะไม่ตาโกว่าแต่เนาะบ้านชายเลยจะไม่ใส่เด็กๆก็กวนนอตันตั้งบ้าวคนเชื่อว่าการตัดเสียว่าชอบการไม่เสียไม่เจ้าเลยเนาะการอยู่ล้อก็ไม่กันจะหาที่ไปไม่เจ้าเลยก็ได้เนี่ย แต่กอดตาเขาอุ้มเชือกกอดช่วยสิเออแล้วนักเตะแล้วนักเตะอยากกินตาอุ้มหมอแล้วนักเตะอยากกินตาอุ้มหมอเลิกนักเกี่ยวกับคริปโตนักเกี่ยวกับมีคริปโตเนาะเอาไว้ตาอ่อนเนาะน่าจะมันตาจะบางคนตัดสินใจสักกี่ตาเออใครวันตัดสินใจกี่สักกี่ตาเออเนาะเป็นเรื่องว่ากินเล่นสัตว์เนาะทุกอย่างนี่ว่าแล้วอุ้มมุติดิสอนนะรับผู้คนที่ผ่านเนี่ยว่าที่ผ่านนักเตะอยากกินเอาไว้ดีเลยอันนี้ท่านนี่เนาะบ้าคาร์กซายอตาเอ็นท่านกซายอตา
老巧喏。嗯。但是我还光没个已经没钓到了呢，一块鸭都我过来了。嗯哼。马家都不到鸭都是这么多。嗯哼。对没？爷那一代有没在里头表的罗列子罗列子 MC？ 哦，他爸妈那娃他爸来把几那爸爸。以后就黑布你走到那个晒布我的过呀。哦，我的。把那脚把那个脚脚熬了。我的马蹄骨爬。马蹄骨爬。爬里烧水。爬里烧水。啊，混着个啥药熬着那啥，个啥药吃的来那的。那新年来那给了给个啥药铺的啊？你们今年给我把的，个啥药来门口帮我弄，啊，混的大不了的嘛了。啊，对。那老听的来的，习惯了的卡。บ้าข้าดอเอาไว้เนี่ยก็ใช่ว่าฮิตซาตินนะเบโดเนาะเสกขี้วัดเจอตะข่ายอีกนี่ตะเคลื่อนนะซาตะมูหาเราแล้วเขาก็เคลื่อนนะก็ใช่ว่าพอกินอะไรนี่นาตาโตนาตามุลาอุดิตะข่ายเลยนากรรมาอดีนี่ไม่มาแล้วคิดตะบล้อนนาตามาดีต่อเลยพอดูมือเนี่ยดอบลาก็ไม่จานี่เลยวะเนาะนากรรมาเลยก็ใช่ว่าทอบานะเออก็ใช่ว่าเนี่ยเลยตาทึกผ้าตาสวิตตาใช่จานี่นาตาโตยะเขาเรื่องจะมุกเตะกันแต่ที่เราจะเตะนั่นนะเตะอย่างจะเตะนะแม่เรื่องยานี่เนาะแม่ยิ่งตาปัสสะเดี๋ยวใครยิ่งตาปัสสะเนาะลอชอลอชอลีแม่ยูรู้ยูก็แม่มาช้ามาถึงวันนี้จะเตะยานี่ยังยังปักพอดาจีแม่มาช้าไม่ปักพอดาเลยจะซื้อโอ้ดาวซาพอกดาวซาพอกแม่มาช้าที่ต่อจะเตะนั่นเนาะ
nai ni ni ta cha du te blu ni te blu la chi na je ke do na si phe i che to lu na i lo te lo chim me te ta ko le ta na le ko ba o te ko ti pa pi ni ya chi de o ba na ma ma le ta ni wa ye de ma le na ma ma le a pu ya a ni le ta wa ye de da ko ni ne ko ni na ma do ja le ko ni na je le tu tu ti ya de blo Kalau mai yang ini tu ni, kita ni kebawa sehat badan juga Allah, no. Kita lawat laka, kita lawat laka, jemaat itu, kita lupa jemaat itu, jemaat siapa, tu mai ya. Oh, kau ni, jangan no, buat si buat apa tu ni mah, buat apa si buat apa tu ni mah, yang si mino jadi kalau si kuat lagi tak apa tu mesti lah. เดี๋ยวมีเรื่องเจริญเลยข้อเสียเจริญเลยว่ามาไม่บุญเลยยังไงนะเดี๋ยวจะก็ว่ามาเดี๋ยวจะคิดจะไปจะปุ๊บเจริญอุปปอยจะคิดจะไม่มาอย่างนี้อ๋อว่าหรือว่าอ๋อว่ามีเนาะต้องว่าแบบที่สักตัวเนาะนี่คิดว่าอะไรก่อนคิดเลยเลยจะหาอะไรเนี่ยไปเจอโยกอ่ะนึกว่าเป็นเรื่องนึกว่าทุลักทุเวนเนาะนึกว่ากับเบื่อเป็นเรื่องไม่น่าเดี๋ยวเป็นเรื่องว่าเราจะคิดแบบนั้นเนาะอ๋อคนนี้เนาะอ๋อวันนี้รับผู้วิ ตาวดาแล้วก็แค่นั้นดูได้มาอีกสักอย่างตาอะไรแค่เราก็สักอย่างพูดกันเลิกก็สิวันนี้เนี่ยช่วงเวลาตาสิ่งต่อไม่เอาสักอย่างไม่เห็นอะไรเนี่ยเสมาเดียวไม่เสมาเนี่ยก็มาเกลี้ยดิเลยเนี่ยเจ็บปวดได้เปล่าอันนี้ข้าเนี่ยจะไม่เจ็บตาตัวเล็กๆหรอกเออดีสอเชื่อว่าเป็นก้อนเมือกกันเนาะเขาเดี๋ยวเหี้ยวเป็นเมือกก้อนเมือกกันจะนอนหรือไม่เจ็บตาเราวันนี้ดีๆจะปั่นก็ได้ไม่ปั่นก็ได้ใช่ไม่เอาไว้ จะให้ก็เมื่อการที่สิ่งที่เราสามารถได้ใช่ไหมอ่ะจะเพื่อความรักที่อบรุ่นอ๋อใช่ไหมอ่ะอ๋อมาสนักกีดอตาชาลก็เราว่าบลัดบอดบ้านเนี่ยโอ้ยตาชายอยู่บอดบ้านเนี่ยโอ้ยตาเตี้ยอันนี้ก็เลยเป็นเจ้าตาลก็ยังยี่เขาเรียกตะกั่วเรียกว่าย้อนเรียกว่าเนาะตะกั่วเรียกว่าย้อนตาอุ้งอ่ะอ๋อคนนี้เนี่ยตาตัวอุ้งเลยเนี่ยก็มาอีกเดียวเดี๋ยวจะมีเจ้าตาตัวเล็กๆหรือเชื่อถือเป็นก็เมื่อการที่ไม่ปูหรือแต่ชั่วบ้าช
ြောတယ်တော့လည်းနဲ့ဒါသူလည်းစကွေးနေပါအတော့နဲ့လက်ညာနဲ့နမလက်တက်လို့သာသမုအခါနဲ့နမကလေးတက်တာခက်ဆော့ပုံစံမနေခေါင်းဒီကကြည်သေးတာမဟုတ်လားအဲ့တတ်တော့ပါဒီကကြည်သေးတာနေလေဆရာဦးနာကျော်တခုဇာတာခက်ဆော့အဲ့ဒီမိမနာပါချင်ရှုံးမလို့နော်ယင်းနေနော်ချက်ခါပေါ်နေခီတစေဖဲစေတမေလေးကချောသာသာခုစောပေါ်လိခီချီဟွန်းဟွန်းဂျကနေတပ်လို့သာခုဂျမေဂျကနေမေချပါလာဂျကနေချီရန်မေပါတော့ဟွန်းဟွန်းပါချူပါချာပတ်သက်လို့ဒါလေလေကော်လဝါသိမ့်တာသိတဲမောမေမေကော်လဝါသိတဲရေချေချာတော့ပါကော့ပြောမှလည်းကော်လဝါသက်တော့ပါအော်ကော်လောမာကော်လဝါမာတာလေကိုလကာလဖွေလသူတော့ဖွေသူတော့ဘူးနော်လေကော့ပြောမှဝင်နေရကော့မှဝင်နေအဝဲသမားခုနာပါအော်โอเคတော့ပါလိမင်းရနေမင်းရနေနစာအုပ်ပြီလားနမေမာကေကစီတော့ဘလို့ရစားရမင်းနာခွနေနကပါဖို့ခွန်တာတသခုစောတရာတကလာလကမာရီတသခုစောပုံစံနော်ပုံစံအခုနေတပ်ပြီးတော့မလာတည်းအဝဲနာဟုဘနတဥဇကစားရဟိနာတစေတာဘလလလလလခါကစားရဒီအုပ်ဝီခိနာဝဒခိပါတိခွန်လကစားရကောခွန်နကလခါဆုညာဝဒတိပဒကောဘလကွာဘနနာနတတိဖို့တော့ကဖလကွာပါနော်ဝဲဤနေတာဥစားဝဲဤနေတာဝဲကစီညာပါဝဲနော်ဘာလဲစညာနာဟောဘာလဲစညာနာဟောဒီဇောနဲ့ကဲတော့ကွာခရီဖို့မီခရီဖို့တကတစညာတိုက်ခေါက်ကေကလဲပါသာသမှုမေးစီနေကလဲဖဲလဲနော်စညာပါတော့ကဆရဟိနာတသေတာပါလာမေမဘလကွာချူပါချာတလဲနဲ့ချုံမလအတုရပါခုနခိုင်းနေကဆရဘွားကင်နာကဆရသုကင်နာခွင်တော့ပြတဲ့မှာလည်းနေကမကြီးဆရာတမတက်ခတဲ့ရမယ်နေကမကြီးလည်းတဆူစားတော့တမီလည်းတပတ်ထထလာပါဟုတ်တော့နော်ဆေဝါဘဘကိုဒီကနာတဲ့လက်တပတ်ပါသမီးအိုဒီနေနေနော်ကဘောကြီးဝဲတာဒါကမကြီးဆရာဘောကြီးဘာလဲဘာညာနဲ့တလက်ဝင်တော့ပါဘာစနဲ့ကဆရာဘောကြီးဝါနေကဲတော့ကြီးတချောတချောကဲတော့လည်းတပူလာပြီတော့နော်ဟုတ်တော့ယမီလည်းတရဆောဦးနော်အဝဲရသမီးသမနာဝဲနေတပခါတော့သမီးသမနာဘခါလည်းကဆယွာဟိပဝတာလကဆယွာဟိပဝတဤခော့ကေနာဒီတော့နဒုန်နေပါကြတဲ့ခော့ကေလနစာရရှိဘလဲပါနေအဲ့ဘာအခါနေကစီညာလောက်ကြီးအစားကံပလဘဆယတဲ့နမေ
ta đọc sinh viên tụi mình nó ta biết được mà nó mà giờ sửa cái